డాక్టర్ గారు, నా వయసు 47 సంవత్సరాలు. నేను దాదాపు 5 సంవత్సరాలుగా బర్పింగ్ సమస్యతో బాధపడుతున్నాను. నేను మంచి ఆహారమే తీసుకుంటున్నాను, అలాగే సమయానికి తింటున్నాను, అయినా కూడా బర్పింగ్ సమస్య తగ్గడం లేదు. ఇప్పుడు నేను ఎటువంటి చికిత్స తీసుకోవాలి తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. చాలా వరకు ఏంటంటే బర్పింగ్ అంటే తేపులు రావటము, లేకపోతే గ్యాస్ పైన తీయటము. ఈ బర్పింగ్ కానీ బ్లోటింగ్ కానీ ఇవన్నీ కూడా చాలా వరకు ఒక రకమైన అలవాటు లాంటివి. ఎందుకంటే ఎప్పుడైతే మనం బరువు పెరగటం జరుగుతుందో గ్యాస్ట్రోఎసోఫేజియల్ జంక్షన్ లూజ్ అయిపోతుంది. కాబట్టి ఆ లూజ్ అయిన జంక్షన్స్ పొట్టలో ఉన్న గ్యాస్ బయటకు వచ్చేస్తూ ఉంటుంది. కొంతమందిలో తెలిసో తెలియకో కావాలని వాంతి చేసుకోవటము, ఆ యాసిడ్ బయటకు తీసేస్తే చాలా బాగుంటుంది అనుకొని చేయి పెట్టి వాంతి చేసుకోవటం, బ్రష్ చేసుకున్నప్పుడు ఆ యాసిడ్ తీయటం, అలాంటి అలవాట్లు చేస్తూ ఉంటారు. అలా చేయటం వల్ల మనం అన్నం తినేటటువంటి గ్యాస్ట్రోఎసోఫేజియల్ జంక్షన్ లూజ్ అయిపోవటం వల్ల కూడా ఈ బర్బ్స్ ఎక్కువగా రావటము, తిన్న అన్నం గొంతులోకి రావటం ఇలాంటివి వస్తూ ఉంటాయి. అందుకని ఎప్పుడైతే మీకు బర్పింగ్ ఎక్కువగా వస్తుందో ఫస్ట్ ఎండోస్కోప్ చేసుకొని మీకు ఏ గ్యాస్ట్రోఎసోఫేజియల్ జంక్షన్ కరెక్ట్గా ఉందా లేదు చూసుకోవాలి. దీంతో పాటు మన బాడీలో ఉన్నటువంటి ఎప్పుడైతే క్రిములు అవన్నీ కూడా ఎక్కువ అవుతాయో దానివల్ల కూడా పొట్ట బ్లోటింగ్ అయ్యి ఈ బర్పింగ్ ఎక్కువ వస్తుంటాయి. కాబట్టి ప్రోబయాటిక్స్ కానీ వాటర్ ఎక్కువ తాగటము, అదేవిధంగా కర్డ్స్ ఎక్కువగా తీసుకోవటము, కాన్స్టిపేషన్ లేకుండా మోషన్ ఫ్రీగా వెళ్ళటం, ఇలాంటి జాగ్రత్తల వల్ల ఈ బర్పింగ్ని చాలా వరకు తగ్గించడానికి మీకు ఆస్కారం ఉంటుంది.